విశ్వరూప సందర్శన యోగం 11వ అధ్యాయం. మన ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా కోర్సులో 11వ రోజు 11వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధారి శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ విశ్వరూప సందర్శన యోగం అంటే భగవంతుడు తన యొక్క విశ్వరూపాన్ని, విశ్వమంతా తనలో ఇముడ్చుకున్నటువంటి ఆ రూపాన్ని అర్జునుడికి చూపించడం ఈరోజు చూస్తాము. మొట్టమొదటగా భగవాను అర్జున ఉవాచతో ప్రారంభం. ఇది అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. మదనుగ్రహాయ పరమం, అర్జునుడు అంటున్నాడు, మదనుగ్రహాయ నీ యొక్క అనుగ్రహంతో ఈ పరమ గుహ్యమైన రహస్యమైనటువంటి ఈ ఆధ్యాత్మిక రహస్యం నాకు అర్థమైంది. యత్వయోక్తం వచస్తేనా, ఈ మాటలు విన్న తరువాత మోహోయం విగతో మమ, నా యొక్క మోహం అంతా కూడా విగతో అంటే విడిచిపెట్టింది అని, వదిలిపోయింది అని చెప్పి నా యొక్క మోహం అంతా కూడా వదిలిపోయింది అని చెప్తున్నాడు. సో నీవు అనుగ్రహంతో నాకు చెప్పినటువంటి ఈ దివ్యమైన రహస్యమైన ఈ ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా యొక్క మోహం తొలగిపోయింది అని అర్జునుడు అన్నాడు. యో మామ జమనాదిం చ వేతి లోక మహేశ్వరం అసమ్మూఢ సమర్థ్యేషు. ఓకే, ఇది కరెక్ట్ శ్లోక కాదు. ఇక్కడ ఈ శ్లోకం ఏంటో చూద్దాం. ఏవమేతద్యథాత్తా త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ పరమేశ్వర, నువ్వే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో నా ఎదుట నిన్ను ఇక్కడ చూస్తున్నా కూడా, నువ్వు వర్ణించావు, నిన్ను చూస్తున్నా కూడా ఈ జగత్తులో నువ్వు ఎలా ప్రవేశించావో చూడాలని నాకున్నానంటే, స్వయంగా నీ రూపాన్ని నేను ఇక్కడ నా కళ్ళతో ఇప్పుడు చూస్తున్నాను, కానీ ఈ విశ్వరూపం అంతా నువ్వు వ్యాపించి ఉన్నావు కదా, కాబట్టి ఆ విశ్వమంతా వ్యాపించిన ఆ విశ్వరూపం ఎలా ఉంటుందో చూడాలని ఉన్నది, ఆ రూపాన్ని చూడాలని నాకు కోరిక అని అడుగుతున్నాడు.
మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. మన్యసే అనుకుంటే గనక అది నేను తచ్చక్యం నా వల్ల సాధ్యపడుతుంది అని అనుకుంటే మయా ద్రష్టం నాకు అది అది చూపించు ప్రభు అని అంటున్నాడు. అంటే ఆ జగద్రూపాన్ని చూసేటటువంటి శక్తి నాకు ఉన్నది అనుకుంటే చూపించు. యోగేశ్వర తతో మే త్వం, మరి యోగీశ్వర నిన్న ఆ రకంగా చూడాలని ఉన్నది కాబట్టి దర్శయాత్మానం అవ్యయం, ఆ అవ్యయమైన విశ్వరూపాన్ని నాకు అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అని అంటున్నాడు. అంటే నీ యొక్క రూపాన్ని నేను చూసే సమర్థత నాకుంది అని నువ్వు అనుకుంటే దయచేసి నాకు అపరిమితం, అన్లిమిటెడ్ అంటే అంత పెద్దదనమాట. దాన్ని మరి సమస్త విశ్వం చూడాలి ఒక్కసారి అంటే ఆ రూపం ఎంత ఉంటుంది. సో అది అలాంటి అపరిమిత విశ్వరూపం నేను చూడగలను, ఆ చూసే సమర్థత నాకుందనుకుంటే చూపించు అంటున్నాడు. ఇక్కడ మరి అర్జునుడి యొక్క సరి అయినటువంటి శిష్యువు ఏ రకంగా మాట్లాడతాడు, ప్రవర్తిస్తాడు గురువు దగ్గర అనేది కూడా మనం చూడొచ్చు. భక్తుడు కూడా మరి భగవంతుడిని శరణు వేడిన భక్తుడి తత్వం కూడా చూడవచ్చు. అంటే చూడాలని ఉంది అని ఇందాకటి శ్లోకంలో అన్నాడు, విశ్వమంతా వ్యాపించి నువ్వు ఎలా ఉంటావో చూడాలని ఉంది ఆ రూపం అని. వెంటనే ఏమంటున్నాడు, నాకు చూసే సమర్థత ఉంది అని నేను చూడగలను అనుకుంటే నువ్వు నాకు చూపించు. చూడాలనుంది చూపించు అనడంలా, చూడాలనుంది నువ్వు నేను చూసే సమర్థత నాకు ఉంది అనుకుంటే చూపించు. సో ఫైనల్ గా భగవంతుడి నిర్ణయం మీదే వదిలిపెట్టడం, అక్కడ మనం సరి అయిన శిష్యుడి యొక్క లక్షణం అన్నది చూస్తున్నాం. అప్పుడు భగవంతుడు ఏమంటున్నారంటే, శ్రీ భగవానువాచ పశ్యమి పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. సో చూడు పార్థ, మరి చూడు, మరి ఈ రూపం వందల కొలది వేల కొలది, పశ్యమే అంటే చూడు నన్ను, పార్థ రూపాన్ని, శతశోధ వందల వేల, సహస్రశ వందల కొలది వేల కొలది ఉన్నటువంటి ఈ రకరకాల నానా విధాని దివ్యమైనటువంటి నానా వర్ణాకృతి ఎన్నో రంగులతో ఉన్న ఈ ఆకృతులను, ఈ రూపాలను, ఫామ్స్ ను చూడు. సో వందల వేల కొలదిగా ఉన్న అద్భుతమైనటువంటి ఆకృతులు, పరిమాణాలు, డిఫరెంట్ సైజులు, రంగులతో కూడిన నా యొక్క స్వరూపాలను ఇప్పుడు చూడు అని భగవంతుడు చెప్తున్నాడు. సో అర్జునుడు ఎందుకు అడిగాడు భగవంతుణ్ణి, నాకు ఈ విశ్వరూపం చూపించు, నువ్వు నా కళ్ళ ఎదురుగా ఇలా స్వయంగా నీ రూపంతో నా ముందు ఉన్నా కూడా నాకు ఆ విశ్వరూపం ఒక్కసారి చూడాలనుంది, ఈ జగత్తంతా వ్యాపించి ఉన్న నీ రూపం అని ఎందుకు అడిగాడు అర్జునుడు? ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. అంటే అర్జునుడికి డౌట్ ఉండి అడిగాడా ఏమిటి, ఎందుకు అడిగాడు? భగవంతుడు విశ్వం అంతా వ్యాపించి ఉన్నాడా లేదా అనే సందేహం ఏమన్నా ఉందా అర్జునుడికి? ఏమిటి, ఎందుకు ఆ ప్రశ్న వేశాడు అన్నది ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయొచ్చు. సరే, అప్పుడు భగవంతుడు చూపిస్తాను ఇవన్నీ నీకు అని అంటున్నారు. రకరకాల ఫామ్స్ లో ఉన్న ఈ అద్భుతమైన ఆకృతులు, రంగులతో కూడిన నా స్వరూపాలను ఇప్పుడు చూడు అని అన్నారు. అయితే ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో ఇక్కడ ఈ జగత్తులో ఉన్నటువంటి సచరాచరం, కదిలేవి కదలనివి అన్నీ కూడా నువ్వు మొత్తం చూడొచ్చు. పశ్యాద్య, నువ్వు ఈ మొత్తాన్ని కూడా చూడొచ్చు నువ్వు ఒకేసారి. మమ దేహే గుడాకేశ, నా దేహంలో గుడాకేశ అని అర్జునుని సంబోధిస్తూ, అంటే ఏమిటి, తమో గుణాన్ని జయించిన వాడు కాబట్టి గుడాకేశ.
కాబట్టి నా దేహంలో ఈ గుడాకేశ తమో గుణాన్ని జయించిన అర్జున, యచ్చాన్య ద్రష్టం ఇచ్చసి, నీకు కావలసిందంతా ఇక్కడ పూర్తిగా నువ్వు కోరుకునేదంతా కూడా దర్శించవచ్చు అని చెప్తున్నారు. నువ్వు చూడాలనుకున్నదంతా ఈ శరీరంలో ఒకేసారి చూడొచ్చు. నా దేహంలో ఈ సార్వత్రిక రూపం ఎలా ఉంటుందంటే, నువ్వు ఇప్పుడు కోరుకునే వాటిని భవిష్యత్తులో కోరుకునేది అంతా కూడా నీకు చూపిస్తుంది. ఇక్కడ పూర్తిగా మొత్తం నువ్వు చూడవచ్చు అని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఓకే, ఆన్సర్ అర్జునుడు ఎందుకు అడిగాడు అన్న క్వశ్చన్ కి హారిక మాతాజీ, తను మాత్రమే కాకుండా అందరూ చూడాలని అడిగారు. కరెక్ట్. అందరూ ఎందుకు చూడాలి అన్నది కూడా ఒక ఆన్సర్. అనూష మాతాజీ, అర్జునుడు భక్తుడు కాబట్టి భగవంతుడి రూపాన్ని చూడాలి అనుకుంటున్నారు. వెరీ గుడ్. ఓకే. చంద్రశేఖర్ ప్రభుజీ, దర్శన భాగ్యం కోసం. ఓకే. ఉషారాణి మాతాజీ, స్వామి దర్శనం చేయాలని. ఓకే ఓకే, వెరీ గుడ్. దర్శనం చేయాలని అడిగాడు. అది చెప్తున్నాడు, నాకు చూడాలనుండి ఆ విశ్వరూపం ఎలా ఉంటుందో అని. కరెక్టే. అయితే ఇక్కడ తను మాత్రం కాకుండా అందరూ చూడాలి, అది కరెక్ట్ ఆన్సర్కి దగ్గరలో ఉన్నది. అంటే అర్జునుడికి తెలుసు భగవంతుడు ఆయన సర్వవ్యాపకుడు అని. కానీ మరి కొంతమంది నమ్మని వాళ్ళు ఉంటారు కాబట్టి ముందు ముందు తరాల వాళ్ళకు కూడా ఈ సంగతి తెలిస్తే అందరూ కూడా భగవంతుడిని విశ్వసిస్తారు అనే విషయం కోసం అర్జునుడు అడగటం జరిగింది. అంతేగాని అర్జునుడికి ఏ సందేహం లేదు. ఎందుకు అడిగాడు అర్జునుడు? వై డిడ్ అర్జున ఆస్క్ లార్డ్ కృష్ణ టు షో ద ఫార్మ్ అంటే అతనికి అనుమానం ఉండే కాదు, భగవంతుడు అవునో కాదో చూద్దామనే కాదు. అతనికి ఎలాగూ పూర్తి నమ్మకం ఉంది. నేనేదో స్పెషల్ గొప్ప భక్తుడిని కాబట్టి నాకు ఎలాగూ ఆ ఛాన్స్ ఉంటుంది అనుకుని అడిగాడా? కాదు. టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ అన్ ఆర్డినరీ పర్సన్, అంటే భగవంతుడు కాదు అని అనుకునే వాళ్లకు నమ్మకం కుదరాలి అనే ఉద్దేశంతో ఈ విషయాన్ని అడిగాడు అని మనం అర్థం చేసుకోవచ్చు. సో ఆ విశ్వరూపం మరి ఎలా ఉంటుందన్నది వివరించటమే చాలా కష్టం, ఇంకా చూపించాలి ఒక చిత్రంలో అంటే ఎంత కష్టం. సో ఈ చిత్రకారులు పాపం మనకు ఒక ఐడియా ఇవ్వాలని చాలా ప్రయత్నించి రకరకాల ఫామ్స్ లో మరి సహస్ర శీర్ష పురుష అంటూ భగవంతుణ్ణి పురుష సూక్తంలో కూడా వివరిస్తారు. అంటే సహస్ర అంటే 1000 తలలు ఉన్నవాళ్ళు అని చెప్పి మరి అలా మొత్తం తనలో ఉన్నందుకు అందరిలోనూ భగవంతుడు ఉన్న విషయాన్ని సూచించటానికి అలా చెప్పడం. ఇక్కడ మనకి కొంత ఈ చిత్రకారులు ఈ రకంగా ప్రయత్నించటం, సమస్తం భగవంతుల్లో ఉన్నట్లు. ఇక్కడ బ్రహ్మదేవుణ్ణి చూస్తున్నాము, ఇవన్నీ లోకాలు 14 లోకాలు అనుకోవచ్చు, మధ్యలో భూలోకం ఉంది, కిందేమో మరి ఈ కింది లోకాలు ఉన్నాయి, పై లోకాలు, ఇవన్నీ అలా కొంతవరకు వాళ్ళు ప్రయత్నించారు. దేవతలు బ్రహ్మకుమారులు 4 ఇక్కడ చూస్తున్నాము, సనక సనందనాథులను మరి ఈ దేవతలందరినీ ఇక్కడ చూస్తున్నాం. ఇలా వాళ్ళు కొంత మనకు ఒక ఐడియా ఇవ్వటానికి చిత్రకారులు పాపం ప్రయత్నించారు ఈ విశ్వరూపాన్ని చిత్రించటానికి. అయితే ఈ విశ్వరూపం మరి చాలా పెద్దది కదా, మనకు ఐమాక్స్ థియేటర్ లాంటివి చూడటానికి కొన్ని స్పెషల్ ఎఫెక్ట్స్, స్పెషల్ కళ్ళద్దాలు ఇస్తూ ఉంటారు, ఇవి లేనిదే మీరు చూడలేరు సరిగ్గా. అలాంటి మనం మన ఇంటిలో కూర్చుంటే మనకు బయట ఏం జరుగుతుందో తెలియదు, అవతల రూమ్లో ఏం జరుగుతుందో తెలియదు, మరి పక్క రోడ్లో తెలీదు, ఆఫీస్లో ఏం జరుగుతుందో తెలియదు, ఆఫీస్లో ఉంటే ఇంట్లో ఏం జరుగుతుందో తెలియదు. అలాంటిది మరి మనం పక్క రోడ్డే చూడలేనప్పుడు ఇంకా మరి నెక్స్ట్ ఈ పేట అంతా ఎలా చూస్తాం, ఊరంతా ఎలా చూస్తాం, మన స్టేట్ అంతా ఎలా చూస్తాం, దేశం అంతా ఎలా చూస్తాం, ఈ ప్రపంచం అంతా ఎలా చూస్తాం, ఈ సమస్త గ్రహాలన్నీ, ఈ విశ్వం అంతా ఎలా చూస్తాం? ఒక్కసారి మన కళ్ళ ముందు కనిపించేది కొంతవరకే. కాబట్టి ఇది చూడాలి అంటే ఒక స్పెషల్ దృష్టి ఉండాలి అని చెప్పి భగవంతుడు నటుమాం శక్యసే ద్రష్టుం అనీనైవ స్వచక్షుష దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. కానీ
నతుమా శక్యసే, నన్ను చూడటం ద్రష్టుమనేనైవ స్వచక్షుష, స్వచక్షువులతో అంటే నీ స్వంత నేత్రాలతో నన్ను చూడటం నీకు శక్యం కాదు. నశక్యసే అంటే నీ శక్యం కాదు, నీకు సాధ్యం కాదు, నీ యొక్క మామూలు కళ్ళతో నువ్వు నన్ను చూడలేవు. దివ్యం దదామితే చక్షు, నీకు దివ్యమైన చక్షువులను దదామితే ఇస్తాను నీకు, నువ్వు నీ స్వయం నేత్రాలతో నువ్వు నన్ను చూడలేవు, నీకు సాధ్యపడదు ఈ రూపం చూడగలగటం, కాబట్టి నీకు దివ్య నేత్రాలు దివ్య చక్షువులను ఇస్తాను. పశ్యమే, చూడు నా యొక్క యోగమైశ్వర్యం, నా యోగైశ్వర్యాన్ని నువ్వు అప్పుడు ఆ దివ్య దృష్టితో తిలకించు అని చెప్తున్నాడు అనమాట. కాబట్టి నా విశ్వరూపాన్ని నీ మామూలు ప్రాకృతిక కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ఇస్తున్నాను, దాంతో నువ్వు ఈ నా అద్భుతమైన యోగైశ్వర్యాన్ని, ఈ వైభవాన్ని దర్శించు. అప్పుడు అలా పలికి భగవంతుడు తన యొక్క విశ్వరూపాన్ని అక్కడ అర్జునుడికి చూపించాడు అని సంజయుడు నెక్స్ట్ చెప్తున్నాడు అనమాట. అది ఎలా ఉన్నది అనేది చూద్దాము. ఆ విశ్వరూపం అది సంజయుడు చూపించటం, సంజయుడు ఇక్కడ చెప్తున్నాడు అలా పలికి ఆయన ఆ విశ్వరూపాన్ని చూపించారు అని. అనేక వక్త్రనయనం, అనేక వక్త్రనయనం, అనేక అద్భుత దర్శనం, అనేక దివ్యాభరణం, దివ్యానేకోద్యతాయుధం, దివ్యమాల్యాంబరధారం, దివ్యగంధానులేపనం, సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రనయనం అంటే అనేకమైనటువంటి కళ్ళతో, నోరులతో కళ్ళతో అనేకమైన అద్భుత దర్శనం, చాలా అద్భుతమైన దర్శనం కనపడుతోంది. అనేక దివ్యాభరణాలతో, దివ్యానేకోత్యధాయుధం అనేక దివ్యమైనటువంటి ఆయుధాలతో, దివ్యమాల్యాంబరాధరం అంటే దివ్యమైన దండలు మాలలు వేసుకుని ధరించి, దివ్య గంధానులేపనం దివ్యమైనటువంటి సుగంధాలను పూసుకుని, సుగంధాలతో ఉన్నటువంటి సర్వాశ్చర్యమయమైనటువంటి దేవం అనంతం, అనంతం అంటే అంతం లేనిదే అనంతము, అనంతమైన విశ్వతోముఖం అంటే సర్వాన్ని కూడా వ్యాపించి ఉన్న ఆ రూపము అర్జునుడు చూశాడు అని చెప్తున్నారనమాట. సో ఎలా ఉన్నది అన్నది ఇక్కడ వివరించాడనమాట ఆయన. సంజయుడు అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యమాలాంబరాధరం దివ్య ఆభరణాలతో, ఎక్కుపెట్టినటువంటి పెక్కు ఆయుధాలతో, దివ్య పుష్పమాలలతో, వస్త్రాలతో, దివ్య గంధానులేపనం అన్నారు కదా. సో దివ్య గంధాలతో, మహా ఆశ్చర్యకరం దేదీప్యమానం అనంతం విశ్వతోముఖం అయ్యి విరాజిల్లుతోంది అని వర్ణించాడనమాట సంజయుడు ఆ రూపాన్ని. సో మనకి ఇక్కడ మళ్ళీ చిత్రకారులు కొంతవరకు ఆ ప్రయత్నాన్ని చెయ్యాలని ఇక్కడ ప్రయత్నించటం మనకు కనిపిస్తుంది. ఇలా మన రకరకాలుగా ఇదే చిత్రాన్ని మళ్ళీ మనం ఇక్కడ చూస్తున్నాము క్లోజప్ లో ఆయన యొక్క రూపాన్ని, ఆ విశ్వరూపాన్ని. అది ఇక్కడ మళ్ళీ కనిపిస్తోంది. అంటే ఇదంతా చిత్రకారులు కొంత మనకు ఐడియా ఇవ్వటానికి చేసినటువంటి ప్రయత్నం. ఎలా ఉంది ఆ రూపం అనేది ఇప్పుడు మళ్ళీ ఇంకా వర్ణిస్తున్నాడు సంజయుడే. దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసదృశి సా స్యాద్ భాసస్తస్య మహాత్మనః. అంటే 1000 మంది సూర్యులు ఒక్కసారి గనక ఆకాశంలో ఉదయిస్తే ఎంత కాంతివంతంగా ఉంటుందో ఆ కాంతి ఏమైనా కొంతవరకు పోల్చడానికి పనికొస్తుందేమో, అంటే కంప్లీట్ గా అంత కాంతి కంటే కూడా అది కూడా ఫుల్ గా దీనికి సరిపోతుందో లేదో అన్నట్టుగా చెప్తున్నారనమాట. సో 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతివంతమో అంత కాంతి
గా ఉన్నది. అర్జునుడు భక్తుడు కాబట్టి భగవంతుడి రూపాన్ని చూడాలి అని అనూష మాతాజీ చెప్తున్నారు. ఓకే, గుడ్. దర్శన భాగ్యం కోసం అదంతా చూసాము. ఓకే, భారతి మాతాజీ శాస్త్రాల నుండి జ్ఞానాన్ని ప్రామాణిక గురు ద్వారా అర్థించినప్పుడు అది విజ్ఞానము, శ్రీ చైతన్య మహాప్రభు బోధామృతం. ఓకే, వెరీ గుడ్. వేదవతి మాతాజీ ఇంగ్లీష్ వర్షన్ చూపిస్తోంది. అవును మాతాజీ, కొన్ని ఇంపార్టెంట్ శ్లోకాస్ ఇంగ్లీష్ లో వర్షన్ లోనే ఉన్నాయి, మన దాంట్లో అన్ని లేవు. అందుకని ఇంగ్లీష్ లేని శ్లోకాస్ అందులో చూపిస్తూ జరుగుతోంది. సో అది ఇక్కడ. ఆ తర్వాత 13వ శ్లోకం. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకధా అపశ్యాద్ దేవదేవస్య శరీరే పాండవస్తదా. సో అప్పుడు అర్జునుడు తన యొక్క అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. సో ఇక్కడ మనకు కనిపిస్తోంది కదా, ఈ సమస్త ప్రపంచం విశ్వం అంతా కూడా మరి ఇక్కడ ఉన్నది అని చెప్పారు కాబట్టి ఇక మొత్తాన్ని కూడా ఒక్కసారి చూడటం జరిగింది. సమస్త ప్రపంచాన్ని కూడా చూడగలిగాడు. తతః స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. ఇంకా సంజయుడే చెప్తున్నాడు ఇదంతా. ఏమంటున్నాడు సంజయుడు? తతః స విస్మయావిష్టో అంటే విస్మయావిష్టుడై అప్పుడు అతను ఎవరు అర్జునుడు హృష్టరోమ అంటే మరి రోమాలన్నీ కూడా నిక్కబొడ్చుకున్న వాడయి ధనంజయుడు అయినటువంటి ధనంజయుడు అంటే అర్జునుడు ప్రణమ్య శిరసా దేవం ప్రణామం చేశాడు శిరస్సు వంచి ఈ భగవంతుడికి. కృతాంజలి రభాషత. సో అంజలి జోడిస్తూ రెండు చేతులతో తల వంచి నమస్కరిస్తూ అంజలి జోడిస్తూ ఈ రకంగా భాషత మాట్లాడటం ప్రారంభించాడు. సో అర్జునుడు అప్పుడు విస్మయావిష్టుడై దిగ్భ్రాంతి చెంది విస్మయానికి లోనై మరి రోమాలు నిక్కబొడ్చుకుని రోమాలు నిక్కబొడ్చుకున్న వాడే అంటే శరీరం గగుర్పాటు చెందిందనమాట. ఆ విశ్వరూపాన్ని, అంతటి విశ్వరూపాన్ని ఒక్కసారి సమస్త విశ్వాన్ని కళ్ళ ముందు చూస్తే మనకి ఐమాక్స్ థియేటర్ చూస్తేనే అమ్మో అనిపిస్తుంది ఒక్కసారి ఆ పెద్ద స్క్రీన్ చూడగానే. అలాంటిది మరి సమస్త విశ్వాన్ని కళ్ళ ముందు ఒక్కసారి చూస్తే మరి ఎలాంటి వాళ్ళకైనా ఎంత గగుర్పాటుగా ఉంటుందో మనం కొంతవరకు ఇమాజిన్ చేసుకోవచ్చు. అది మనకు బియాండ్ ఇమాజినేషన్, ఊహాతీతం మనబోటి వాళ్లకు. బట్ ఇక్కడ వర్ణనం బట్టి కొంత మనం అర్థం చేసుకోవచ్చు. సో అందుకని అర్జునుడు అలా విస్మయావిష్టుడై హృష్టరోమ అంటే గగుర్పాటుతో ధనంజయుడు తల వంచి నమస్కరిస్తూ కృతాంజలి అంజలి జోడిస్తూ ఈ రకంగా మాట్లాడాడట. ఏమన్నాడో చూద్దాం. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూస్తున్నాను దేవా, తవ దేవదేహే నీ యొక్క దేహంలో సర్వాంస్తద సర్వాన్ని కూడా భూత విశేష సంఘాన్ అన్ని జీవరాశులను ప్రాణికోటి సంఘాలను చూస్తున్నాను. బ్రహ్మాణమీశం కమలాసనస్థం కమలాసనంలో స్థితుడై ఉన్న బ్రహ్మను ఈశ్వరుడును ఋషీంశ్చ ఋషులందరినీ సర్వానురగాంశ్చ అంటే మరి దివ్యాన్ ఈ దివ్య సర్పాలను వీటన్నిటినీ కూడా నీలో నేను చూస్తున్నాను అన్నాడు.
ఏమని, కృష్ణ నీ దేహంలో నేను ఇప్పుడు సకల దేవతలను పశ్యామి దేవాంస్తవ, సకల దేవతలను, ప్రాణికోటి ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, శివుడిని, ఋషులను మరియు దివ్య సర్పాలన్నిటిని అన్ని కూడా నేను ఇప్పుడు కనిపిస్తున్నాయి, చూస్తున్నాను. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం, నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు, అనేక చేతులు, ఉదరాలు అంటే మరి ఉదరం అంటే స్టమక్స్, అనేక పొట్టలతో, అనేక వక్త్రాలు ముఖాలతో, నేత్రాలతో కళ్ళతో ఉన్నటువంటి త్వాం ఉన్న నిన్ను పశ్యామి చూస్తున్నాను. సో సర్వతో అనంత రూపం, సర్వత్రా ఉన్న నీ అనంతం అంటే అంతం లేని నీ ఎండ్లెస్ రూపాన్ని, లిమిట్లెస్ గా ఉంది, ఎటు చూచినా నీ రూపమే ఉంది, విశ్వరూపం. అంతం ఎక్కడో తెలియట్లా. నాంతం నా మధ్యం నా పునస్తవాదిం అంటే దీనికి అంతమేది, దీనికి మధ్య ఏది, దీనికి బిగినింగ్ ఏది అన్నది నేను పశ్యామి నా అంటే చూడలేకపోతున్నాను. అంటే దీని బిగినింగ్ ఎక్కడుంది, దీని ఎండ్ ఎక్కడుంది, దీనికి మధ్య ఎక్కడుంది, ఏమీ అర్థం కావడం లేదు నాకు. సర్వత్రా ఉంది, అసలు ఇది ఎక్కడ మొదలవుతుంది, ఎక్కడ అంతం అవుతుంది, దీని మధ్య ఏది అన్నది తెలియడం లేదు. విశ్వేశ్వర విశ్వరూప అని చెప్పి అర్జునుడు అంటున్నాడు. విశ్వేశ్వర విశ్వరూపుడా, అనేకమైన అనేక బాహువులు, చేతులతో, ఉదరాలతో, వక్త్రాలు అంటే ముఖాలతో, నేత్రాలతో, కళ్ళతో ఉన్న పశ్చామిత్వం చూస్తున్నాను, ఇలా ఉన్న నిన్ను సర్వత్రా అనంత రూపంతో ఉన్న నీ దేహాన్ని చూస్తున్నాను. దీనికి అంతమేది, మధ్యేది, బిగినింగ్ ఏది అనేది నాకు కనపడడం లేదు. విశ్వేశ్వర విశ్వరూప అని అర్జునుడు అంటున్నాడు అనమాట. ఇక్కడ మళ్ళీ మనకు కొంత ఇక్కడ చూపిస్తున్నారు విశ్వరూపాన్ని ఇంకొక ఫామ్ లో. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశ వక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో అనాది, ఆది లేకుండా, మధ్యాంతం, మధ్య లేకుండా, అనంతం అంటే మరి అంతం లేకుండా, బిగినింగ్ లేకుండా, సో ఆ ఎండ్ లేకుండా, ఆది లేకుండా, మధ్య లేకుండా, అంతం లేకుండా ఉన్నావు నువ్వు. అసలు బిగినింగ్ లేదు, ఎండ్ లేదు, మధ్య లేదు, అంతటా ఉన్నావు. ఎక్కడేం స్టార్టింగో ఎండింగో మధ్య ఏదో తెలియడం లేదు. వీర్యం అంటే మరి నీ మహిమ. అనంత బాహుం అంటే ఎన్నో చేతులతో, శశి సూర్య నేత్రం చంద్రుడు సూర్యుడు నీ రెండు కళ్ళగాను, పశ్చామి చూస్తున్నాను, త్వాం నిన్ను, దీప్త హుతాశ వక్త్రం అంటే మరి నీ యొక్క నోటి నుండి దీప్తం, హుతాశ అంటే అగ్ని జ్వలిస్తోంది నీ నోటి నుండి, స్వతేజస నీ యొక్క స్వయం తేజస్సుతో విశ్వమిదం ఈ విశ్వం అంతా కూడా తపంతం తపించిపోతుంది అని అంటున్నాడు. సో నువ్వు ఆది మధ్య అంతం లేకుండా ఉన్నావు. నీ మహిమ అనంతం, అనంత వీర్యం అంటున్నాడు కదా, అంటే అనంతం, నీ మహిమ అనంతము. నువ్వు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు, శశి సూర్య నేత్రం. నీ పశ్యామిత్వం చూస్తున్నాను నిన్ను, ఎలా దీప్తహుతాశ వక్త్రం నీ నోటిలో నుంచి, వక్త్రం అంటే నోరు, దానిలోంచి దీప్తహుతాశం అంటే అగ్ని జ్వలిస్తోంది. తర్వాత స్వతేజస నీ స్వయం తేజస్సుతో, నీ యొక్క స్వయం ప్రకాశత్వంతో ఈ సమస్త సృష్టి కూడా ఉత్తేజపరుస్తున్నావు. తపంతం అంటే ఇక్కడ నువ్వు ఉత్తేజపరుస్తున్నావు అని అర్థం అని అర్జునుడు వర్ణిస్తూ స్తుతిస్తున్నాడు అనమాట భగవంతుని. ఇక్కడ విశ్వరూపాన్ని మళ్ళీ మనం చూస్తున్నాము.
ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. సో నువ్వు ఒక్కడివే అయినప్పటికీ కూడా పృథ్వీ ఆకాశాన్ని, సకల లోకాలు అంత వాటి మధ్య ఉన్న ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు. సో నువ్వు ఆకాశంలో ఈ అన్ని లోకాలు వాటి మధ్య ఉన్న స్పేస్ లోను అంతటా వ్యాపించి ఉన్నావు. దృష్ట్వాద్భుతం రూపం ఉగ్రం, నీ అద్భుతమైన ఉగ్రకరమైనటువంటి భయంకరంగా కూడా ఉందన్నమాట. మరి సమస్తాన్ని ఒక్కసారి నోట్లో నుంచి అగ్ని ఇవన్నీ వస్తున్నాయి. మరి చూడటానికి కూడా మరి భగవంతుడి శ్రీకృష్ణ స్వరూపం ఎంత సౌమ్యంగా శాంతంగా మన కళ్ళ ముందు ఉంటుందో అలాంటి దానికి దీనికి సంబంధం లేదు. అది ఈ రూపంలోనే ఆ ఉగ్రత్వం కనిపిస్తోంది. కాబట్టి భయంకరమైన ఈ రూపాన్ని దృష్ట్వాద్భుతం రూపముగ్రం తవేదం, నీ యొక్క అద్భుతమైన భయంకరమైన ఈ యొక్క రూపాన్ని చూచి లోకత్రయం ప్రవ్యధితం, లోకత్రయం మూడు లోకాలని ఎందుకంటాము ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. 14 లోకాలు ఉన్నాయని చూసాము, మరి ఇక్కడ ముల్లోకాలు అంటున్నాడు. లోకత్రయం 3 లోకాలు ప్రవ్యధితం వ్యధ చెందుతున్నాయి అంటే కలవరపడుతున్నాయి, భయపడుతున్నాయి మహాత్మా అని అర్జునుడు అంటున్నాడు. సో ముల్లోకాలు అని ఎందుకు అంటున్నాడు? 14 లోకాలు. ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయొచ్చు. సో నువ్వు ఒక్కడివే అయినా నువ్వు ఆకాశం, సకల లోకాలు వాటి మధ్య ప్రదేశం అంతా వ్యాపించి ఉన్నావు. ఇక్కడ కొంతవరకు మనకి చూపిస్తున్నారు. నీ యొక్క ఈ అద్భుతమైన భయంకరం ఉగ్రరూపాన్ని చూచి సమస్త లోకాలు ముల్లోకాలు కూడా భయంతో వ్యధ చెందటం నేను గమనిస్తున్నాను అని అన్నాడు ఇక్కడ. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో అమీహి త్వాం సురసంఘ అంటే సురసంఘాలు దేవతలందరూ కూడా నీ యొక్క ఆశ్రయత్వాన్ని పొందుతూ వాళ్ళు నీలో ప్రవేశిస్తున్నారు. విశంతి కేచిత్ భీతా ప్రాంజలయో గృణంతి, కొంతమంది భీతులై భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంఘ, మహర్షులు సిద్ధ సంఘాలు వీళ్ళంతా స్వస్తి స్వస్తి అంటూ నిన్ను కీర్తిస్తున్నారు వేద మంత్రాలతో. స్తువంతిత్వా నిన్ను స్తుతిస్తున్నారు, స్వస్తి స్వస్తి అంటూ. స్తుతిభి పుష్కలాభి నిన్ను వేద మంత్రాలతో పుష్కలంగా నిన్ను స్తుతిస్తున్నారు. సో దేవతలంతా నీ ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది భీతులై భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు శాంతి శాంతి అంటూ నిన్ను వేద మంత్రాలతో, స్వస్తి అంటే శాంతి అని, స్వస్తిత్యుక్త్వా మహర్షులు స్వస్తి స్వస్తి అని చెప్తూ మహర్షులు సిద్ధ సంఘాలు నిన్ను స్తుతిస్తున్నాయి పుష్కలంగాను అని చెప్తున్నారు వేద మంత్రాలతో అని. ఇక్కడ అదంతా అర్జునుడు నాకు కనిపిస్తోంది అని చెప్తున్నాడు. ఓకే, సో ఇంకా అర్జునుడు ఏమంటున్నాడు అంటే, మరి కిరీటినం గదినం చక్ర
చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం శమంతాత్ దీప్తానలార్కాద్యుతిం అప్రమేయం. అంటే కిరీటంతో నీ యొక్క ఈ విశ్వరూపాన్ని, ఇంత పెద్దగా ఈ ఉగ్ర రూపాన్ని, అద్భుతమైన ఈ రూపాన్ని చూడటం కొంచెం కష్టం అనిపిస్తోంది. ఇంతటి కాంతిని, ఇంతటి అగ్నిని సర్వ దిక్కులయందు ప్రజ్వలింప చేసేటటువంటి ఆ ప్రకాశత్వాన్ని చూడలేకుండా ఉన్నాను. అది ఎలా ఉందంటే ప్రజ్వలించేటటువంటి అగ్నిలాగా ఉన్నది. అంటే ఎంతో మంది సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎలా ఉంటుందో అది ఆ కాంతి, దీనిని భరించటం కష్టంగా ఉంది. అయినా కూడా నాకు ఇదంతా అన్ని వైపులా చూస్తున్నాను అని చెప్తూ చూసాము. కూడా చూసాం. ఇంకేమంటున్నాడు? రుద్రాదిత్యా వాసవో ఏ చ సాధ్యా విశ్వేష్వినౌ మరుతస్కోస్మపాశ్చ గంధర్వయక్షాసురసిద్ధ సంగా వీక్షంతి త్వాం విశ్వమితాశ్చైవ సర్వే. సో అందరూ, ఏది ఆదిత్యులు, వసువులు, సంధ్యులు, విశ్వదేవులు, అశ్విని కుమారులు, మరిత్తులు, వీళ్ళంతా గంధర్వులు, యక్షులు, వీళ్ళంతా కూడా సిద్ధ సంఘాలన్నీ కూడా నిన్ను అత్యాశ్చర్యంతో వీక్షించటం నేను చూస్తున్నాను. రూపం మహాతే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తదాహం. అంటే మహావీరుడా, ఈ గ్రహాలు అన్నీ కూడా, దేవతలు కూడా నిన్ను చూసి కలవరపడటము, నీ యొక్క చేతులు, నీ ముఖాలు, నీ వదనాలు, నీ నేత్రాలు, నీ బాహువులు, నీ ఉదరాలు, నీ యొక్క పాదాలు, నీ యొక్క ద్రంష్ట్రాకరాలు అంటే భయంకరమైన నీ దంతాలు, ఇవన్నిటినీ చూసి వాళ్ళెంత వ్యధ చెందుతున్నారో నేను కూడా అంతే వ్యధ చెందుతున్నాను, నాకు కూడా కలవరపాటుగా ఉన్నది ఈ రూపాన్ని చూసి అని అంటున్నాడు. అర్జునుడు ఎందుకు కలవరపడ్డాడు అన్నది ఒక ప్రశ్న ఇక్కడ ఉన్నది. ఆన్సర్ కొంతవరకు చూసాము. ఎవరైనా చెప్పాలనుకుంటే చెప్పొచ్చు. ఈ ముల్లోకాలు అని ఎందుకన్నారన్న ప్రశ్నకు ఆన్సర్ వచ్చింది. హారిక మాతాజీ దేవలోకం, మానవలోకం, పాతాళలోకం, ఈ మూడింటిని కలిపి వెరీ గుడ్. పైలోకాలు, దేవలోకాలు అంటే పైలోకాలు, మరి మధ్యలో భూలోకం, కింద క్రింది లోకాలు, పాతాళ లోకాలు అనొచ్చు. ఓకే, వెరీ గుడ్. అందుకని మూడింటిని బ్రీఫ్ గా ముల్లోకాలు అనడం జరుగుతుంది. రాధా మాతాజీ స్వర్గలోకం, భూలోకం, పాతాళం. వెరీ గుడ్. ఉషారాణి మాతాజీ భూలోకం, యమ అండ్ దేవలోకం. ఓకే, సో భూలోకం, దేవలోకం, యమ అంటే కింది లోకాలు అనుకోవచ్చు. ఓకే, వెరీ గుడ్. పవన్ ప్రభుజీ పుణ్యలోకాలు, భూలోకం, పాతాళ లోకం. వెరీ గుడ్. శైలజ మాతాజీ బ్రహ్మ ఉండే లోకం, విష్ణు ఉండే లోకం, మహేశ్వరుడు ఉండే లోకం, కలిపి త్రిలోకం. మనం 14 లోకాలు గోలోక చాట్లో చూసాం కదా. పైన అన్ని మరి దేవతలు, స్వర్గలోకం, మహర్లోకం, తపస్సులు ఉండేవి, మనువులు, ఇవన్నీ చూసాము. మధ్యలో భూలోకాలు ఉన్నాయి. కింద మరి అతల వితల సుతల తలాతల పాతాళ లోకాలు, నరక లోకాలు అని చూసాము. సో ఆ 14 లోకాలని బ్రీఫ్ గా అలా పైలోకాలు, మధ్యలోకం, భూలోకం అని, కింది లోకాలని క్రింది లోకాలు, పాతాళ లోకాలు, ఏదో ఒక అలా 3 కేటగిరీస్ గా బ్రీఫ్ గా చెప్తామన్నమాట. ఓకే, వెరీ గుడ్. సో మనకి ఇక్కడ అర్జునుడు ఎందుకు వ్యధ చెందాడు అన్నది ఎవరైనా చెప్పగలిగితే చెప్పొచ్చు.
నాభస్పృశం దీప్తమనేకవర్ణం వ్యాత్తాననాం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. సో అంతటా ఉన్నటువంటి వ్యాపించి ఉన్న విష్ణు నిన్ను ఈ రకంగా ఇంత ప్రజ్వలించే వర్ణాలతో ఆకాశాన్ని అంటుతూ ఉన్నావు. నీ రూపము, మరి నీ యొక్క తెరుచుకున్న నోళ్ళు, నీ యొక్క ప్రజ్వలించే కళ్ళు, నీ కళ్ళు అలా అగ్నిలాగా ప్రజ్వలిస్తున్నాయి. ఇదంతా చూసి నీ తెరుచుకున్న నోళ్ళు, నీ ప్రజ్వలించే కళ్ళు, ఆకాశాన్నంటే నీ రూపము వెలిగిపోతూ ఇంత కాంతితో ఉన్న ఈ రూపాన్ని చూసి నా మనసు కొంచెం భయంతో కలత చెందుతోంది. ఇక నీ ఈ రూపాన్ని నేను చూడలేకుండా చూసి కలత చెందుతున్నాను. ఇక నా మనసు స్థిమితం తప్పుతోంది. కొంచెం నేను దీంట్లో నా యొక్క సమత్వాన్ని కోల్పోతున్నాను, అంత కలవరపడిపోతున్నాను అని చెప్పి అర్జునుడు ఈ శ్లోకంలో అంటున్నాడు. అమీచత్వాం ధృతరాష్ట్రస్య పుత్రా సర్వే సహైవావనిపాల సంఘై. సో మనకి ఇక్కడ యుద్ధరంగంలో అందరూ తన అన్నదమ్ములను బంధుగణాలను చూసి డిస్టర్బ్ అయ్యాడు హారిక మాతాజీ. ఓకే, అది అయ్యాడు, కరెక్టే. అందుకని మరి అర్జునుడు ఇలా అవ్వబట్టి భగవంతుడు ఈ గీతను చెప్పడం జరుగుతుంది. ఇక్కడ కలవరపడుతున్నాను అని అంటున్నాడు కదా. ఎందుకు అంటే ఇది రీజన్. ఇప్పుడు చూసాం కదా, నీ రూపాన్ని ఈ రకంగా చూసి నాకు కొంచెం కలవరపడి స్థిమితం తప్పుతున్నట్టు అర్జునుడు అంతటి వాడే ఆ రూపాన్ని చూసినప్పుడు కలవరపడ్డాడు. ఆ తర్వాత ఇంకేం చూస్తున్నాడట, అమీచత్వాం ధృతరాష్ట్రస్య పుత్రా సర్వే సహైవా వణిపాల సంఘై భీష్మో ద్రోణో సూతపుత్రస్తథాసౌ సహాస్మదీయై అపియోధ ముఖ్యై. వక్త్ర అంటే భీష్ముడు, ద్రోణుడు అందరూ, ధృతరాష్ట్ర పుత్రులు అందరూ సమస్తము వాళ్ళ యొక్క రాజులు, అంటే అతని పక్కనున్న రాజులందరూ సంఘై అంటే వాళ్ళందరితో కలిసి భీష్ముడు, ద్రోణుడు, సూతపుత్రుడు, కర్ణుడు, మిగిలిన వాళ్ళంతా కూడా సహాస్మదీయైర్ అంటే వేల కొలది ఈ యోధులు, ముఖ్య యోధులైన ఈ సైనికులు వీళ్ళంతా వక్త్రానితే త్వరమాణ విశంతి. వాళ్ళ యొక్క తలలు నీ నోటి దగ్గర చూర్ణమైపోతున్నాయన్నమాట. నీ యొక్క దంతాల మధ్యలో కరాళాని భయానకాని, భయంకరంగా నీ దంష్ట్రాకరాళాన్ని అంటే నీ నోటిలో అవి పొడి అయిపోవడం. కేచిద్విలగ్న దశనాంతరేషు సందృశ్యంతే చూర్ణితైర్ ఉత్తమాంగై. కాబట్టి వీళ్ళందరూ కూడా నీ నోట్లో చూర్ణం అయిపోవటం, పొడైపోవటం, సందర్శయంతే చూస్తున్నాను. ఇదంతా కూడా నీ నోట్లో వీళ్ళంతా ఏ రకంగా పొడైపోతున్నారో. సో ధృతరాష్ట్ర పుత్రులు, మరి వాళ్ళతో ఉన్న అక్కడ అతని తరపున అతనితో పాటు ఉన్న రాజులు భీష్ముడు, ద్రోణుడు, కర్ణుడు, వీళ్ళందరూ ముఖ్య యోధులందరూ కూడా నీ నోటి నీ యొక్క ముఖాల దగ్గరకు వెళ్ళి అక్కడ నీ యొక్క దంతాలకు వాళ్ళందరూ ఆ మధ్యలో నలిగిపోవటం, పొడైపోవటం నేను చూస్తున్నాను. అందుకని ఆ రూపాన్ని ఇదంతా చూసి అర్జునుడు కలవరపాటు పడ్డాడు. యథా నదీనం బహావోంబువేగా సముద్రం ఏవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాని అభివిజ్వలంతి. ఎలా వెళ్తున్నారు వీళ్ళంతా, నీ నోట్లోకి వెళ్ళటం చూస్తున్నాను అంటున్నాడు కదా. ఏ రకంగా అయితే నదులన్నీ కూడా వేగంగా సముద్రంలోకి వెళ్ళిపోతాయో, సముద్రం ముఖంగా ఇవి వెళ్ళిపోయి నదిలో ఎలా అయితే వేగంగా ఈ నదులన్నీ సముద్రంలో కలిసిపోతాయో, అలా ఈ నరలోక వీరులందరూ కూడా నీ నోట్లోకి వెళ్ళిపోవటం నేను చూస్తున్నాను. వేగంగా వీళ్ళందరూ నీ నోట్లోకి వెళ్ళిపోతున్నారు, అది నాకు కనిపిస్తోంది.
ఉషారాణి మాతాజీ, అర్జునుడు ఎందుకు భయపడ్డాడంటే అన్ని లోకాలను ఒకేసారి చూడటం వల్ల. కరెక్ట్, అంటే ఆ రూపం. ఆ తర్వాత ఇదంతా కూడా చూస్తున్నాడు. హారిక మాతాజీ, యుద్ధ రంగంలో అందరూ తన అన్నదమ్ముల్ని బంధు గణాల్ని చూసి డిస్టర్బ్ అయ్యారు. ఇది వాళ్ళు భగవంతుడి నోట్లోకి వెళ్ళడం, ఆయన రూపం, ఇదంతా చూసి అర్జునుడు ఇలా కలవరపాటు చెందాడన్నమాట. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశయా విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగ. సో వీళ్ళంతా, ఈ జనులందరూ కూడా వేగంగా నీ నోట్లోకి వెళ్ళిపోయి ఎలా వెళ్తున్నారు అంటే, పురుగులు గనక ఈ అగ్ని వైపు ఎలా పరిగెత్తుకుంటూ వెళ్తూ ఉంటాయో, వెళ్ళి అక్కడ ఇదైపోతాయో, వీళ్ళందరూ నీ నోటి వైపు అలా వేగంగా వెళ్ళటం నాకు కనిపిస్తోంది. అఖ్యాహి మేకో భవానుగ్ర రూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుం ఇచ్ఛామి భవాంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో భగవంతుడా, నీ యొక్క ఈ భయంకర రూపాన్ని చూసి అసలు నువ్వెవరో నాకు అర్థం కావట్లేదు, నువ్వెవరివి ఈ రూపంలో, నీకు నేను ప్రణామాలు అర్పిస్తున్నాను. తర్వాత నన్ను నువ్వు నా మీద దయ ఉంచి, నువ్వు దయ ఉంచు, నువ్వు దేవదేవుడు, నీ గురించి తెలుసుకోవాలనుంది, నీ యొక్క పర్పస్ ఏమిటో అసలు నాకు అర్థం కావటం లేదు, నిన్ను తెలుసుకోవాలనుంది, అసలు నువ్వెవరివి నాకు ఏమీ అర్థం కావటం లేదు అని చెప్పి ఆ రూపం చూసేసరికి కలిగిన కలవరంతో అన్నాడనమాట అర్జునుడు. సమస్త లోకాల్ని భగవంతుల్లో చూసి కలవరపడ్డాడు. ఆ తర్వాత ఎప్పుడైతే ఇలా సమస్తులు, అక్కడున్న రాజులు అందరూ ఆయన నోట్లోకి వెళ్ళిపోవటం, ఆ నోరు ప్రజ్వలించటం, వీళ్ళంతా అక్కడ పొడైపోవటం, ఇదంతా చూసి ఇంకా ఏది నదులన్నీ వేగంగా సముద్రంలో కలిసినట్లు ఈ పురుగులన్నీ గనక అగ్ని వైపు ఎలా వెళ్ళిపోతూ లైట్ల వైపు వెళ్ళి అక్కడ ఇదైపోయినట్లు, అలా ఈ మనుషులందరూ వెళ్ళి అలా ఇదైపోవడం, అదంతా చూసేసరికి ఇంకా అర్జునుడికి కలవరం పెరిగిపోయింది. అప్పుడు ఇదంతా అని అర్జునుడు ఈ రకంగా మాట్లాడిన తర్వాత భగవంతుడు ఏమంటున్నారు అంటే, శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. సమస్త లోకాలను సర్వనాశన, లోకక్షయకృత్, లోకాలన్నిటిని క్షయం చేసేటటువంటి కాలాన్ని నేను, మరి జనులందరినీ లోకాన్ సమాహర్తుమిహ ప్రవృత్త, అందరినీ నశింప చేయటానికి నేను ఇక్కడికి వచ్చాను. మీరు అంటే పాండవులు తప్ప, మీరు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు. ప్రత్యనీకేషు సర్వయేవ స్థిత, అందరూ కూడా ఇదే అవుతారు, మీ పాండవులు ఒక్కళ్ళు తప్ప మిగిలిన వాళ్ళందరూ కూడా ఇక్కడ హతమార్చబడతారు అని చెప్పి చెప్తున్నారు అన్నమాట. సో కాలాన్ని నేను అని అనడం, తర్వాత నశింపచేయడం అంటే ఇక అందరూ ఇక్కడ నశింపబడతారు అన్నది చెప్తున్నారు. తస్మాత్ముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ కాబట్టి, త్వం నువ్వు, ఉత్తిష్ట లే, యశో కీర్తిని లభస్వ తెచ్చుకో, లభించేటట్లు, కీర్తి లభించేటట్లు చేసుకో. జిత్వా గెలిచావో, జయించావో, శత్రువుని జయించావో, భుంక్ష్వ రాజ్యం రాజ్యాన్ని అనుభవించు సమృద్ధిగా. సో శత్రువులను జయించి రాజ్యాన్ని నువ్వు సమృద్ధిగా అనుభవించు. మయైవైతే నా ఏర్పాటుతో నేనే నిహత వధించాను, పూర్వమేవ ఇంతకు ముందే అందరినీ సంహరించడం జరిగింది. నిమిత్త మాత్రం, నువ్వు నిమిత్త మాత్రం భవ అంటే నిమిత్త మాత్రుడు కా,
సవ్యసాచి అంటే 2 చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడా అర్జున అని సంబోధిస్తూ, కాబట్టి నువ్వు లేచి కీర్తిని తెచ్చుకో, శత్రువులను జయించి రాజ్యాన్ని సమృద్ధిగా అనుభవించు. నా ఏర్పాటుతో ఇంతకు ముందే అందరూ కూడా సంహరింపబడ్డారు, నువ్వు నిమిత్త మాత్రుడు అవ్వు సవ్యసాచి, నువ్వు కేవలం ఒక నిమిత్త మాత్రుడిగా ఉండి చెయ్యి అని చెప్తున్నారు. ఓకే, ఓకే, వెరీ గుడ్. కౌరవులు వినాశనాన్ని చూచి కలవరపడుతున్నారు. వినాశనం కంటే అంటే జనరల్ గా ఇలా ఉండే ఈ శ్రీకృష్ణుని చూసి ఈ ఆకారం చూడటమే ఇది వేరు, దీనికి అసలు ఆ సైజు దాని యొక్క లక్షణాలు అన్ని వేరు, కొంత కలవరపాటు. మరి వీళ్ళంతా వెళ్ళి అక్కడ నోట్లో తనకు తెలిసిన వాళ్ళందరూ కూడా ఇదేమిటి మరి మనం శ్రీకృష్ణుడు మన స్నేహితుడు అనుకుంటున్న భగవంతుడని తెలిసినా కూడా ఒక్కసారిగా వీళ్ళందరూ వెళ్ళి అక్కడ చూర్ణం అవటం, అక్కడ అంతం అవటం, అలా ఆ అగ్ని లాంటి నోరు, ఆ దంతాలు అవన్నీ చూసి అతను కలవరపడటం జరిగింది. వెరీ గుడ్, ధన్యవాదాలు అందరికీ పార్టిసిపేషన్కి. సో ఇక్కడ భగవంతుడు ఈ మాటలు చెప్పారు. సో నేను ఇవంతా ఈ ఏర్పాటంతా జరిగింది, నువ్వు లేచి నీ పని నువ్వు చేసి నిమిత్త మాత్రుడుగా ఉండు అని చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థానే హృషికేశ తవా ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. కాబట్టి ఋషికేశ అంటే ఇంద్రియాలను జయించిన వాడా, ఇంద్రియాలనే నియంత్రించగల శ్రీకృష్ణ, నీ యొక్క కీర్తిని జగత్తంతా కూడా చాలా పొగుడుతూ అనురజ్యతే ఆనందాన్ని అనురాగాన్ని పొందుతోంది, నిన్ను స్తుతిస్తూ ఈ జగత్తంతా. రక్షాంసి భీతాని దిశోద్రవంతి, రాక్షసులందరూ భీతంతో భయంతో దిశోద్రవంతి అన్ని దిక్కులు పరిగెట్టి వెళ్ళిపోతున్నారు అన్ని వైపులకు. సర్వే నమస్యంతి చ సిద్ధ సంఘ, సిద్ధ సంఘాలు సర్వము అన్ని కూడా నీకు నమస్కారాలు, నమస్యంతి చ నమస్కారాలు అర్పిస్తున్నాయి అని చెప్తున్నాడు. సో నీ మహిమను పూడుతూ జగత్తంతా ఆనందాన్ని అనురజ్యతే, అనురాగాన్ని ఆనందాన్ని పొందుతోంది. రక్షాంసి భీతాని దిశోద్రవంతి, సో రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు, సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని మళ్ళీ అర్జునుడు చెప్తూ ఇంకా ఏమంటున్నాడు, పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యాభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. నువ్వు తండ్రివి, పితాసి లోకానికందరికి తండ్రి లాంటి వాడు, ఎవరికి చరా అచరస్య అంటే కదిలే వాటికి కదలని వాటికి సమస్త లోకానికి, లోకంలో ఉన్న అందరికీ నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ నువ్వే పూజనీయుడు, గురుర్గరీయుడు అంటే అత్యున్నతమైనటువంటి ఆధ్యాత్మిక గురువు నువ్వు అందరికీ. నత్వత్సమోస్త్యభ్యధిక కుతోన్యో, నీకంటే అధికమైన వాళ్ళు అన్యులు ఎవరు లేరు, వేరే వాళ్ళెవ్వరూ నీకంటే అధికులు ఎవ్వరూ కూడా గొప్ప వాళ్ళెవ్వరూ లేరు. ఈ ఎక్కడ లోకత్రయే ఈ ముల్లోకాలలోనూ కూడా నీ యొక్క అప్రతిమ ప్రభావ, నీ అపరిమిత శక్తికి మించిన వాళ్ళు ఎవరైనా ఉన్నారా అని చెప్పి అంటున్నాడు అనమాట ఇక్కడ అర్జునుడు. సో ఇంకా ఏమంటున్నాడంటే, ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి మరి నేను ఆనందించాను, కానీ మనస్సు భయంతో వ్యధ చెందుతోంది. దేవదేవ జగన్నివాస, దయ ఉంచి నీ పూర్వరూపాన్నే నాకు చూపించు. కిరీటినం గదినం చక్రహస్తం అని అంటాడు. కాబట్టి కిరీటంతో గదతో చక్రంతో ఉన్న నీ రూపాన్ని నాకు చూపించు. 1000 చేతులున్న విశ్వమూర్తి ఈ 4 భుజాలతో పూజ్య రూపంలోనే పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అని చెప్పి అడిగాడు ఇక్కడ ఫైనల్ గా. అప్పుడు భగవంతుడు, అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో నేను ఈ అత్యున్నత సార్వత్రిక రూపాన్ని నీకు సంతోషంగా నేను చూపించాను.
తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన ఈ విశ్వరూపం నీకంటే ముందు ఎవ్వరూ ఇంతవరకు చూడలేదు. ఇది కంప్లీట్ విశ్వరూపం ఇప్పుడు నువ్వు చూసినది అని చెప్పారనమాట. అప్పుడు ఇదంతా అయ్యాక సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవపూర్మహాత్మా. ఈ రకంగా అర్జునుడు, వాసుదేవుడు వాళ్ళిద్దరూ ఇలా మాట్లాడిన తర్వాత భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఈ విధంగా చెప్పి తన రూపాన్ని, చతుర్భుజ రూపాన్ని ప్రదర్శించాడు, అంటే దర్శనం ఇచ్చాడు ఆ రూపంలో అని ఇచ్చి చివరకు మళ్ళీ ఆ తర్వాత ద్విభుజ రూపంలో, అంటే శ్రీకృష్ణ రూపంలో, విష్ణు రూపంలో, ఆ తర్వాత శ్రీకృష్ణ రూపం మనకి ఇక్కడ రెండు కనిపిస్తున్నాయి. అలా రెండు చూపించి భూత్వా పునః సౌమ్యవా పూర్మహాత్మ, అలా భయపడే అర్జునుడిని తన సౌమ్య స్వరూపంతో వచ్చి ఓదార్చాడు, అంటే అతని కలవరాన్ని కుదుటపరిచాడు అని ఇక్కడ ఈ శ్లోకంలో సంజయుడు చెప్తున్నాడు అనమాట. సో అడిగాడు కదా చూపించమని. సో కిరీటం, గదినం, చక్రహస్తం, చక్రంతో 4 చేతులతో అవి ఆ రూపాన్ని చూస్తానని అది చూపించి ఆ తర్వాత కృష్ణ రూపంతో చివరికి ద్విభుజ రూపమైన కృష్ణ రూపంతో వచ్చి భయపడే అర్జునుడిని కుదుటపరిచాడు. అప్పుడు ఆ రూపాన్ని చూసి అర్జునుడు అంటున్నాడు అనమాట, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. సో అర్జునుడు, జనార్దన, మరి అత్యంత సుందరమైన నీ మానుష్య రూపం చూసి నా మనస్సు శాంతించింది, నేను మళ్ళీ నా సహజ స్వభావాన్ని పొందాను అని చెప్తున్నాడు అనమాట. దృష్ట్వేదం మానుషం రూపం, నీ మనుష్య రూపాన్ని, సౌమ్యం అయిన రూపాన్ని చూసి జనార్దన ఇప్పుడు నా యొక్క ప్రకృతి, అంటే నా నేచర్ అంతా కామైంది, నాలో ఉన్న కలవరం అంతా తగ్గింది. మత్కర్మ, అప్పుడు భగవంతుడు అంటున్నారనమాట, మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. సో చివరికి రేపు భక్తి యోగం చూస్తాం, 12th చాప్టర్, చాలా ఇంపార్టెంట్ చాప్టర్, ఫైనల్ చాప్టర్ కూడా భక్తి యోగంలో. సో ఆ భక్తి యోగంలోకి మనల్ని తీసుకువెళ్ళటానికి నాందిగా ఈ లాస్ట్ శ్లోకాసు చెప్తున్నారు. మత్కర్మ కృన్ మత్పరము, నా కోసం కర్మ చెయ్యి, నాకు సమర్పించి, పరమ అంటే నాకు శరణాగతి చేసి నువ్వు పని చెయ్యి. మద్భక్త, నా యొక్క భక్తుడు, భక్తితో నా పట్ల, సంగవర్జిత అంటే అటాచ్మెంట్స్ వదిలిపెట్టి, రాగద్వేషాలను వదిలిపెట్టి నా కోసం నాకు సమర్పించి భక్తితో నువ్వు పనిచేయి. నిర్వైర సర్వభూతేషు, అన్ని జీవరాశుల పట్ల వైరత్వాన్ని వదులుకో, వైరత్వం లేకుండా ఏ జీవరాశిలో, ఏ మనుషులే కాదు ఏ జీవరాశి పట్ల నీకు వైరత్వం లేకుండా, యహ్ సమామేతి, అలా ఉన్నప్పుడు అటువంటి వాడు అతను మామేతి, నన్నే పొందుతాడు పాండవ అని చెప్తున్నారు. సో భగవంతుణ్ణి పొందటానికి ఇలా మనకు కొన్ని చోట్ల క్లియర్ గా కొన్ని ఫార్ములాస్ ఇచ్చారు. ఇక్కడ నా కోసం పనిచేయి, నాకు అర్పించి, నా భక్తితో అటాచ్మెంట్స్ లేకుండా నువ్వు పనిచేయి. సర్వభూతేషు, సర్వజీవరాశుల పట్ల నిర్వైరత్వాన్ని ఉంచుకో, అలాంటి వాడు తప్పనిసరిగా నన్ను చేరుకుంటాడు. అర్జున, కామ్యకర్మలు, మానసిక కల్మషాల నుంచి విముక్తుడవై, రాగద్వేషాల నుంచి నా పట్ల భక్తితో నా కొరకే కర్మ చేసేవాడు, నన్నే జీవిత పరమ లక్ష్యంగా చేసుకుని అన్ని జీవరాశుల పట్ల విరోధ భావం లేకుండా ఉంటాడు, అలాంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం.
ఈ గీత పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుడి రూపాన్ని ఆరాధిస్తూ మనం భగవంతుడిని పూజిస్తూ మనసులో ప్రతిష్ఠించుకుని భక్తి భావంతో ఉంటే త్వరితగతిలో ఆయన ధామాన్ని చేరుకోగలము. సో అన్ని జీవరాశుల పట్ల కరుణతో మైత్రితో వ్యవహరిస్తూ అన్నిటి యొక్క మంచిని కోరుతూ అని ఉంటూ ఆ భక్తి భావంతో పనులు చేసుకుంటూ ఉంటే భగవంతుణ్ణి చేరుకుంటాము అని చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఇంతటితో ఈ చాప్టర్ కంప్లీట్ చేశాము.